항시 우리 마음의 준비를 하고 있어야 돼요. VTS나 저쪽으로 해가지고 다른 항해하는 선박이나 저쪽에서 해가지고 이게 다 항로상이거든요. 항로상에 보면 아까 이야기했던 드럼통이나 뭐 다른 큰 덩어리들 같은 뭐 나무 같은 거라든지 그런 거 있다 보니까 항해 장애물, 우리가 이야기하는 그 장애물 같은 거 있으면 밤낮 없이 새벽이라도 나와가지고 밤에도 나와가지고